박수 부탁드릴게요. 진짜 대단한 무대예요. 다시 한번 큰 박수 부탁드립니다. 자리에서 일어서 얘들아 인사하고 가자. 감사합니다. 인사 들어가 주세요. 박수 박수. 이 시우가 제가 이름도 알아요. 오늘 처음 봤는데 아까 리허설 때도 아예 안 했는데 잘했죠? 시우에게 박수 한번 보여주세요. 너무 잘했어. 자, 너희들 마지막 인사도 준비했어. 맞지? 할 거야. 이제 인사할 거야. 마지막 준비한 인사. 다 같이 준비 시작! 큰절! 시우 큰절! 시우 큰절! 여기까지 바라시면 안 될 것 같아요. 자, 이제 들어갈 거야. 손 흔들면서 이따 또 만나요. 안녕! 이따 만나요. 들어가 주세요.
말을 해야지. 얘들아, 엄마 아빠 사랑해요 좀 하는 거야. 준비 시작. 됐어. 이 정도면 훌륭해요. 자, 아무도 울지 않았고요. 전체가 다 참석했습니다. 박수 부탁드리겠습니다. 이제 자기 거 들고 들어갈 거야. 엄마 아빠에게 안녕 하면서 들어갈게. 빠이빠이. 이따 또 만나요. 안녕. 이제 들어가요. 자, 리듬 박수로 함께해주세요. 박수 한번 보내주세요. 박수 소리가 잠깐 안 일어나요. 아직 안 일어나죠. 오케이. 자, 뒤로 가서 차렷. 잠깐만, 안 들렸어. 저기 뒤에 있는 사람은 하나도 안 들려서 다시 할게. 준비 시작. 잘했습니다. 이렇게 사랑을 표현했잖아요. 우리 엄마 아빠도 누구누구야 사랑해라고. 시작. 슬픔 가도 바로 시작합니다. 박수 부탁드립니다. 자, 박수를 함께해주세요.
가운데 일어서. 자, 마지막 인사까지 멋지게 엄마 아빠에게 인사. 아, 준비한 게 없어? 그럼 이렇게 하자. 여기서 바로 준비해. 엄마 아빠 감사합니다. 알겠지? 시작. 인사 들어가 주세요. 아, 우리 친구들 너무너무 두려움 말아요. 새로운 발걸음이죠. 겁내지 말아요. 알아요. 쉽지 않겠죠. 그대 둘러싼 어둠이 낯설 만큼인 겨워도 비스긴 구름인 거죠. 멈춰서지 말아요. 빛이 될게요. 고운 눈에 찍어줄게요. 힘찬 걸음 비록 작고 약한 나이지만 그대 지켜줄 사랑 가득한 거요. 박수 부탁드립니다. 괜찮아라는 말에도 그대 눈물 보이네요. 환한 미소에 감춰진 작은 어깨를 알아요. 빛이 될게요. 고운 눈에 찍어줄게요. 힘찬 걸음 비록 작고 약한 나이지만 그대 지켜줄 사랑 가득한 자, 이럴 때 함성 한번 보내주세요. 내 손 잡아요. 힘겹지만 일어서봐요. 두렵지만 그대 고운 미소 잊지 않게 항상 지킬게요. 내 와, 진짜 잘했다. 근데 박수 소리 좀 작지 않아? 이 정도면 괜찮아? 아, 괜찮대요. 일어서. 자, 마지막 인사도 그럼 멋지게 앞으로 나와요. 앞으로 더 와요. 쭉 서요, 일자로. 그렇지, 그만 가요. 네, 인사까지 할게요. 시작. 사랑해요. 너무너무 잘했습니다. 시작합니다. 자, 신나는 리듬 박수로 함께 주세요. 와! 사랑해.
원래 4살은 그렇게 서 있는 것만 해도 되는 거야. 자, 너도 4살이야? 잘했어. 자, 여기 앞으로 더 와. 엄마가 좀 더 가까이서 볼 수 있게 앞으로 더 와서 인사할게요. 네, 차렷. 자, 엄마, 아빠에게 마지막 인사. 시작. 사랑해요. 그건 아까 거잖아. 바로 시작합니다. 친구들의 골든 출발. 자, 이렇게 하트 한번 보내주세요. I was a ghost, I was alone. touching, 계속해. In the wrong, I didn't know how to believe. I was the queen that I meant to be. Live two lives, trying to make both sides, but I couldn't find my own place. Caught up in time, got to wild. Now that's how I'm getting paid. When I see on stage, I'm done hiding. Now I'm shining right on the way. We dreaming hard, we so far, I believe. We're so long, break these walls down to wake up and feel like me. Put these patterns all in the past now and finally live like the girl they all see. No more hiding, shining like I'm born to be. 'Cause we are haunted, voices 아니, 내가 할 말이 없어. 이러는데 아무도 앵콜을 안 해친다. 아니, 원래 앵콜은 다 같이 짧게 3번을 외쳐야 돼요. 다 같이 시작. 진짜 큰 목소리로 시작. 자, 박수 부탁드릴게요. 안녕. 주세요. 박수! 소리 잡고, 우리와 고, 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 고,
자, 손 내리고 인사할게요. 자, 너희들에게 물어볼 거야. 오늘 잘 들어봐. 내가 제일 잘했어요. 손 한번 들어보세요. 그럼 내려. 다시 손 내려. 그럼 저 지금 거짓말했어요. 손 들어보세요. 상관이 없어요. 네. 자, 잘했어. 그래도 일어서. 눈 감고 찍은 사진 장난스러운 표정 하나 둘 셋 하고서 손가락 같은 둘이서 연습했던 시그니처 포즈 꽃받침 속 너와 나 빛나고 있어 오늘 뭐해 날씨도 좋은데 홍대 가서 커피나 마실래 연인들 많은 거리에 도란도란 너랑 걷고 싶은데 우리도 예쁜 커플로 입고 같이 데이트할래 눈 감고 비교덕스럽게 해주세요. 장난스러운 표정 하나 둘 셋 하고서 손가락 같은 둘이서 연습했던 시그니처 포즈 꽃받침 속 너와 나 빛나고 있어 수줍었던 그대를 만난 지 이번 주말 벌써 1년이야 기념일 나라 약속한 사진들을 많이 갖고 싶어져 아직도 너랑 설레고 싶어 우리 데이트할래 눈 감고 찍은 사진 장난스러운 표정 하나 둘 셋 하고서 손가락 같은 둘이서 연습했던 시그니처 포즈 꽃받침 속 너와 나 빛나고 있어 그대를 사랑했던 모든 시간들이 하나부터 열까지 너무 소중해 우리가 약속했던 많은 나날들이 사진 속 우리처럼 빛나고 있어 박수! 일어서! 자, 차렷! 얘들아, 옆에 있는 우리 짝꿍, 이거 준비하는 동안 고생 많았어. 한번 안아줄까? 한번 안아주세요. 짝꿍 한번 안아주세요. 고생했어. 토닥토닥! 토닥토닥! 저 한마디 끝에 뭐가 있을까 다른 무언가 세상과는 먼 얘기 구름 위로 올라가면 보일까 천사와 나팔 부는
하나, 둘, 셋. 자, 일단 합창 무대 때 만날게요. 차렷! 엄마, 아빠에게 인사. 정윤서 잘했어. 사랑해요. 큰 절도. 자, 들어갑니다. 안녕. 내가 아프면 제일 먼저 걱정하고 내가 웃으면 제일 먼저 행복해하는 사람 내가 실수해도 기다려주고 안아주는 사람 바로 우리 엄마 아빠예요. 하루 종일 힘들어도 나를 보면 웃어주는 엄마 아빠께 자랑스러운 사람이 될게요. 내가 넘어졌을 때 제일 먼저 달려와 안아주며 날 지켜주는 그런 사람 내가 아파할 때면 아픈 나보다 더 마음 아파한 그런 사람 엄마 아빠의 행복이 나의 행복이고 엄마 아빠 기쁨이 나에게 기쁨이고 엄마 아빠 웃음이 내게 큰 힘이 되고 엄마 아빠 사랑 덕분에 내가 있어요. 세상에서 가장 기쁘고 멋있고 따뜻한 사람 매일 보고 싶고 최고인 그런 내 사랑 아빠로 태어나 감사하고 행복합니다. 이젠 말로 자수할게요. 엄마 아빠 사랑합니다. 박수 부탁드립니다. 아깝지 않은 말 평생 하고 싶은 말 내 곁에 항상 있어주세요. 진심으로 사랑하고 존경합니다. 세상에서 가장 기쁘고 멋있고 따뜻한 사람 매일 보고 싶고 최고인 그런 내 사랑 엄마 아빠로 태어나 감사하고 행복합니다. 이젠 말로 자수할게요. 엄마 아빠 사랑합니다. 세상에서 따뜻한 사람 바로 우리 엄마 아빠 낳아주시고 키워주셔서 감사합니다. 엄마 아빠 아주 많이 사랑해요. 너무 긍정적인 무대 우리 친구들이 만들어준 것 같아요. 엄마 아빠 사랑해요라고 했는데 우리 엄마 아빠도 친구들을 사랑한다고 한번 해줘야 될 것 같은데요. 하나, 둘, 셋. 사랑해요. 자, 일어서. 자, 우리 들어가는 친구들에게도 아낌없는 박수 부탁드립니다. 널 사랑해 하트 하트 써줄게요. 친구밖에 모르는 내 커다란 마음에 들어와요. 라라라라. 박수! 네가 그때 세상이 더 아름다워
다 같이 시작. 사랑해요. 이거 합창때 만나볼 수 있도록 하겠습니다. 박수. 칭찬 하나를 더욱더 큰 박수가 필요할 것 같습니다. 너무너무 잘했어요. 일어서. 엄마 아빠에게 이따 합창 때 만나요. 1, 3. 사랑해요. 안녕. 합창 때 만나도록 하겠습니다. 어떻게 만들어졌는지 어디서부터였는지
이제 이 정도면 되겠니? 2, 4. 사랑합니다. 들어갑니다. 안녕. 박수 부탁드립니다. 자, 인사 있죠? 준비, 시작! 자, 우리 엄마 아빠도 우리 친구들에게 표현 한번 해야 될 것 같은데 다 같이 친구들의 이름을 부르면서 누구누구야 사랑해라고 크게 한번 외쳐줄게요. 하나, 둘, 셋! 자, 이것으로 2025학년도 새생별 어린이집 친구들 졸업 발표회를 모두 마무리 지을 수 있도록 하겠습니다. 박수!